హాయ్ ఫ్రెండ్స్, నేను మీ శ్రీనివాస్ని. ఈరోజు మనం జిబ్రానిక్స్ నుంచి జిబ్రానిక్స్ సోనిక్ బార్ 100 మోడల్ని మనము సౌండ్ బార్ని అన్బాక్సింగ్ అంటే రివ్యూ చేయబోతున్నాం అనమాట. అలాగే దీనికి ఫ్రెండ్స్, ఇందులో పోర్ట్స్ విషయానికి వస్తే చూస్తే మనకి చూడండి, ముందు డీసీ పోర్ట్ అయితే ఉంది, అలాగే సబ్వూఫర్ పోర్ట్ ఉంది, అలాగే మనకి టైప్ సి పోర్ట్ అయితే రావడం జరుగుతుంది. అక్కడే మనకి ఆక్స్ మైక్ పోర్ట్ కూడా ఉందన్నమాట. అంతేకాకుండా మైక్ పోర్ట్ ఉంటుంది, అలాగే మనకి 3.5mm ఆడియో జాక్ పోర్ట్ ఉంటుంది, ఏఆర్సీ పోర్ట్ కూడా ఉంటుందన్నమాట. పైన మనకు బిల్డ్ క్వాలిటీ చూడండి ఎలా ఉందనేది. పైన మనకు ఒక నాబ్ అయితే రావడం జరుగుతుంది. మనకు బిల్డ్ క్వాలిటీ మొత్తం మనకి ప్లాస్టిక్తోనే వస్తుందన్నమాట. ఇది కూడా మనకు వచ్చి అది క్లాత్ అనమాట. అది మనకి యాక్చువల్గా అది మెష్ కాదు, క్లాత్తో వాళ్ళు డిజైన్ చేశారనమాట. పూర్తిగా మనకి ప్లాస్టిక్ బిల్ట్ అయితే రావడం జరుగుతుంది బ్యాక్ సైడ్ కూడా. కానీ కొద్దిగా చేతిలో బ్రాడ్గా అయితే ఉంది. నేను యాక్చువల్గా నేను అనుకునేది ఎలా అంటే వేరే చాలా పొడవుగా అట్లా ఉంటుందేమో అనుకున్నాను, కానీ చాలా కాంపాక్ట్ అయితే ఉంటుంది. చూడండి మనకి సబ్వూఫర్ కూడా ఎలా ఉందనేది. సబ్వూఫర్ మొత్తం మనకు వుడ్తోనే వస్తుంది అనమాట. ఆ ఎయిర్ పోవడానికి ఉండే ప్లేస్ అది. మనకి 13.5mmతో సబ్వూఫర్ అయితే రావడం జరుగుతుంది. చూడండి ఎలా ఉందనేది. ఇది కూడా చాలా కాంపాక్ట్గా, అంటే బాగా మనకు ఎక్కువ స్పేస్ అయితే తీసుకోదన్నమాట. వుడ్తో చేయడం వలన సౌండ్ కూడా మంచి సౌండ్ అయితే రావడం జరుగుతుంది. చూద్దాం. ఈరోజు దీంట్లో మనకి ముందుగా చెప్పుకోవడానికి వచ్చి డిజైన్ అండి. ఇది డిజైన్ అయితే చాలా మంచి డిజైన్ అయితే రావడం జరిగింది అనమాట. అలాగే సౌండ్ విషయంలో కూడా మంచి సౌండ్ అయితే వస్తుంది. దీంట్లో పంపి బేస్ అయితే రావడం జరుగుతుంది. ఎక్సలెంట్ బేస్ ఉంది. చూడడానికి డిజైన్ కూడా బాగుంది. ఇది వచ్చి మొత్తం ప్లాస్టిక్ బిల్డ్ అయితే రావడం జరిగింది అనమాట. అలాగే దీంట్లో మనకి ఈ నాబ్ అయితే ఒకటి ఇచ్చాడు. ఇది మనకి సౌండ్ చేసుకోవడానికి, డౌన్ చేసుకోవడానికి కావాల్సిన సౌండ్ అనమాట. ఇది నాబ్ అనమాట. మనం ఉద్దరుకుంటే మనం మ్యూట్ కూడా చేసుకోవచ్చు. ఇట్లా మనం మ్యూట్ చేయొచ్చు అనమాట ఆడియోని. ఈ యొక్క ఫీచర్ అయితే దీంట్లో బాగుంది. అలాగే కనెక్టివిటీ అయితే మనకు ఆల్ కనెక్టివిటీ అయితే రావడం జరుగుతుంది. ఇక్కడ మనకి కనెక్టివిటీ దాన్ని ఇంకా మనకి HDMI త్రూ కానీ, అలాగే మనకి బ్లూటూత్ కానీ అన్ని విధాలు కానీ దీన్ని సెట్ చేసుకోవచ్చు. అలాగే సౌండ్ బార్ అండి. సౌండ్ బార్ వచ్చి ఇది రెండిట్లోనూ మీకు ఇక్కడ ఒక 30 వాట్స్, ఇక్కడ ఒక 30 వాట్స్, అంటే 2 స్పీకర్స్ అయితే వస్తాయి అనమాట. 2 30 వాట్స్ అంటే 60 వాట్స్ ఇక్కడ వస్తుంది. 60 వాట్స్ మనకి సబ్వూఫర్ లో రావడం జరుగుతుంది అనమాట. సబ్వూఫర్ లో మనకి ఇక్కడైతే సౌండ్ బార్ సంబంధించిన స్పీకర్ అయితే ఊఫర్ అయితే ఇక్కడ రావడం జరుగుతుంది అనమాట. దానికి ఎయిర్ అయితే ఇక్కడ వస్తుంది. ఇక్కడ నుంచి ఎయిర్ అయితే రావడం జరుగుతుంది అనమాట. బేస్ విషయానికి వస్తే తంపి బేస్ అయితే రావడం జరుగుతుంది. దీంట్లో నేను ఆడియో విజువల్స్ కొన్ని చూపిస్తాను. దీంట్లో మనకు 3 మోడ్స్ వస్తాయి అనమాట. మ్యూజిక్, న్యూస్, అలాగే మూవీ మోడ్ అనేది వస్తుంది అనమాట. అలాగే 3D కూడా వస్తుంది. 3D సరౌండింగ్ సౌండ్ కూడా మనకి కనబడుతుంది. అలాగే దీంట్లో వచ్చి బేస్, ట్రబుల్స్ తగ్గించుకోవడం, ఎక్కించుకోవడం అలాంటివి కూడా చేసుకోవచ్చు అనమాట. మళ్ళీ అలాగే దీంట్లో వచ్చి వాల్యూమ్ ర్యాకర్స్, అలాగే మనకి ప్రీవియస్ ఇన్పుట్ చేసుకోవడం, మళ్ళీ ఇన్పుట్ అనేది ఉంటుంది. ఇన్పుట్ ద్వారా మనం చేంజ్ కూడా చేసుకోవచ్చు అనమాట. ఇట్లా అన్ని దీంట్లో ఫీచర్స్ బాగుందనమాట జిబ్రానిక్స్ లో. కానీ జిబ్రానిక్స్ లో ఎంత కాస్ట్ పెట్టి మనం కొన్నా ఇదే రిమోటే వస్తుందండి. ఇది వచ్చి 5.0తో బ్లూటూత్ అయితే కనెక్టివిటీ వస్తుంది. కనెక్టివిటీలో ఏం ఇష్యూ లేదు. ఏమంటే మాటికి మనము కనెక్ట్ చేసుకోవాలి. బ్లూటూత్ ద్వారా కనెక్ట్ చేసుకుంటే, HDMI ద్వారా కనెక్ట్ చేసుకుంటే ఇంకా మళ్ళీ ఏం అనుకోవాల్సిన పని లేదు. చాలా బాగుంటుంది. సౌండ్ పరంగా కానీ అన్ని పరంగాను ఇది ఎక్సలెంట్ గా ఉందని చెప్పాలి. మీకు ఒక శాంపిల్స్ చూపిస్తాను, దాన్ని మీరు చూడండి కావాలంటే. For 1,000 years. You're the closest person I've ever held to a mother. ప్రాపర్ క్లీవేజ్ ద్వారా వీడికి బేస్కి ప్రాపర్ క్లీవేజ్ ద్వారా
యాక్చువల్గా అయితే సౌండ్ బార్ అయితే చాలా బాగుందనే చెప్పాలి. ఎక్సలెంట్ సౌండ్ బార్. మనకి HDMI నాకు టీవీకి HDMI కనెక్ట్ చేసేదానికి కుదరలేదు కాబట్టి నేను చేయలేకపోయాను. యాక్చువల్గా బ్లూటూత్ నుంచి అయితే చాలా బాగా కనెక్ట్ అవుతుంది. ఇది జియో సెటప్ బాక్స్లో ఉండే బ్లూటూత్ నుంచి నేను దీన్ని కనెక్ట్ చేశాను అనమాట. సౌండ్ అయితే ఎక్సలెంట్గా ఉంది, చాలా బాగుంది సౌండ్. అలాగే మనకి బేస్ కూడా దీంట్లో మనకు సబ్వూఫర్ కూడా చాలా సూపర్గా సపోర్ట్ చేస్తుందని చెప్పాలి. మంచి మ్యూజిక్ బాగా వినొచ్చు, నీట్గా ఉంటుంది. మీరు కన్సిడర్ చేయొచ్చు ఇది ఈ ప్రైస్ రేంజ్లో. ఇప్పుడైతే నేను ఇది ఇంకా ఫ్రెండ్స్, ఇంక ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోతుంది. ఇలాంటి మంచి వీడియోస్తో మళ్ళీ కలుస్తాం. అంతవరకు బాయ్ బాయ్.